చేస్తున్నావు? బోరింగ్ అన్నయ్య. నేను వచ్చాను నీకు ఎంటర్టైన్మెంట్ ఇవ్వడానికి. మొదలు పెట్టండి. Not bad. Now you. You mean one? You really are here. ఇలాంటి దారుణాలు చుట్టం కంటే అదే బెటర్. అసలు మీరు ఏం చేద్దాం వచ్చారు? నేను వచ్చాను నీకు ఎంటర్టైన్మెంట్ ఇవ్వడానికి. ఎక్కడరా నా ఎంటర్టైన్మెంట్? ఎక్కడరా ఇవ్వండిరా నా ఎంటర్టైన్మెంట్. లెట్స్ బిగిన్ ది షో. లుక్ అట్ దట్. I wanna tera. I wanna tera ishq ishq tera. దరిద్రంగా ఉంది. గుడ్ ఫ్యాంటాస్టిక్. షేక్ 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 ఆడిస్తాను రా. సూపర్ గా ఉందండి. తమరు తాలూకండి. ఏంటో సంఘర్షణం? అబ్బే వాళ్ళని చూసేసరికి కాస్త లాలాజలం లీక్ అయింది. వచ్చిందండి వయ్యారి. వెళ్ళండి పని చేసుకోండి. వెళ్ళి ఇకేమొద్దా నాకు సంకముయి నీ కంపుకు ముక్కంతా బ్లాక్ అవుతున్నది. అది అవదం. బాగుందనా? నిజం బాగుంది. బాగుందనా అంటే